ไสล่ะผู้ว่าเคยบวชอยู่นี่ ผู้นั้นเด้เนาะ 10 มื้อบ่ เที่ยวที่มาเมื่อกี้นี่คือไปส่งอันนั้นเด้เนาะ แม่นบ่ มื้ออื่นก็โกนหัวโลดซั่น พอท่องได้อยู่แม่นบ่ อันเก่ามัน เป็นสี่ บวชมื้ออื่นซั่น มันจื่อบ่ได้ มัน 10 มื้อหนึ่งเนาะ ตั้งแต่ปีหนึ่งแล้วก็ยังจื่อบ่ได้ พวกนี้ก็เลย แต่ว่าอันมาเที่ยวหนึ่งว่ามาขอตะโดนแล้วล่ะเนาะ มาเที่ยวสองกับว่าอันมีเด็กน้อยมานำแหม แม่นบ่หึ แบบว่าเอาบักน้อยๆ บวชนำบวชหน้านะ เอามื้ออื่นบวชนำกันโลด เป็นสี่ ตัดสินใจโลด อิหยังก็ดี คนเฮาจิตสุดท้ายก่อนสิตาย เคยชินกับการกระทำสิ่งใดไว้ บางครั้งก็นอนฝันไปกับสิ่งที่ตัวเองชินนั่นแหละ ชิน จิตก็ ความคิดสิคิดไปถึงแต่เรื่องที่เคยเฮ็ด ทำให้บ่อย ทำบ่อยๆ ทำมากๆ นั่นนะ จนเกิดความเคยชิน เว้าเรื่องของตัวเอง เคยชินกับการหาปลาใส่เบ็ด ฝันว่าไปใส่เบ็ด มาฝันก็ดี เที่ยวนั้นมันปวดท้องอย่างรุนแรง มันสิตาย บัดนี้ภาพที่เกิดขึ้น ภาพมันที่เกิดขึ้นทั้งในเจ้าของเองนี่นะ ในจิตสำนึกที่มันไปนึกถึงพอดีนี่ เรื่องเจ้าของเองเด้นี่ ไปเกาะเบ็ด คือใส่เบ็ดนะ ใส่เบ็ดเกาะอันเขียดจะหน้า นี่ก็เกาะเขาดังมัน นี่ก็เกาะขาโตยมัน บางทีก็เกาะตีนมัน บางทีก็เกาะข้างงับ ข้างเบิดปากมันเลยนี่ นั่นแหละ มีแต่ฝันลักษณะนั้น แล้วปวดท้องอย่างรุนแรงก็น็อกตายไป ไปก็กลายเป็นเกาะเจ้าของเองเลย ตอนตายลงไปนี่ ไปใส่เป็นเฮาถูกใส่เบ็ด เฮาเป็นเหยื่อเอง แล้วก็ดิ้น ดิ้นเพราะว่าหยัง ดิ้นเพราะว่าย้านปลา ปลาอยู่ในนรกนั่นน่ะ มันเป็นตาย้านคือหยังอยู่เด้ บักใหญ่เป็นแผงแข้วกากซาก เฮาก็ดิ้นหนีนั่นน่ะ แต่บัดนี้เฮามาคิดเทียบตอนที่เฮาเป็นคน เฮาเห็นนั่นเหยื่อแข็งแรง คือสิล่อปลามากินดีๆ แม่นบ่ แต่ว่าเฮาบ่ฮู้จักความเจ็บปวดของเขียดตัวนั้น ของเหยื่อที่เฮาใส่ไปนั่นน่ะ ปลาก็เป็นตาย้าน ตาย้าน ลอยบุบบับบุบบับมาอยู่เด้ สวบ นั่นแหละ หลายชีวิต หมายถึงว่า เฮาใส่เขียดตัวนี้เป็น 100 หนึ่ง 100 โตจังซี้ เฮาก็เป็นเขียด 100 โต นี่คือตอนตาย เข้าใจบ่นี่ ตกนรก บัดนี้เหยื่อตัวนี้เฮาเสียบเข้าขา ขามัน เขาก็เสียบขาเฮาคือกัน แต่ว่ามันจั่งบ่แม่นเขา แต่ว่ามันเป็นขึ้นมาเอาเองเลยแหม บ่มีผู้ใดมาจับเสียบดอก แต่มันเป็นขึ้นมาเอาเองเลย ว่าแต่ตีนมัน ตีนเขียดนี่ เฮาก็เกาะตีนมัน เกาะข้างมัน เกาะดังมัน นั่นแหละ เรียกว่าความเคยชิน ถ้าฝันก็ฝันว่าได้ไปหากินจั่งซั้นแหละ ฝันว่าไปใส่เบ็ด ฝันว่าเบ็ดหลังนั้นหลังนี้ถูกปลาน่วงๆ อยู่จั่งซี้นะ นั่นแหละความเคยชิน หรือว่าตกนรกมาแล้วนะ ฮู้จักแล้ว ชัดเจนที่สุด แต่ของเป็นเอง ตกเอง เฮ็ดเอง จั่งซั้น แล้วก็ต้มปลา คือต้มปลาสดๆ บ่ได้ฆ่า ปลาเข็ง นั่นแหละ เอาเหยื่อ เอาเครื่องปรุงลงไป มันหิวเนาะ ปลานี่ก็ขังไว้หลายมื้อแล้ว แบบบ่ได้ฆ่ามันเด้ มันหิวก็กินพวกพริก กินพวกอันหอม พวกตะไคร้ที่เฮาทุบลงไปแหม มันกินแหม นั่นแหละ บัดนี้เว้นจากตัวเป็นเขียดแล้วนี่ ก็มาเป็นตัวต้มปลา แล้วก็มากำไส้เดือนกิน ความจริงมันบ่อยากกินเด้ แต่ว่านี่จกกินใส่ปาก จกกินใส่ปาก มันบักหลายชีวิตเด้ เวลานั้นมันสิแซ่ขึ้นมาเทิงนี่ แซ่ขึ้นมาเทิงหน้าผากเฮานี่แหละ แล้วก็แตกระเบิดออก แล้วก็เป็นใหม่ กำกินอยู่จั่งซั้น ถือว่าพันชีวิตก็เป็นพันชีวิตนั่นแหละ หมายถึงไส้เดือนพันโต เฮาก็กำกินอยู่จั่งซั้น เฮาก็ตายไปคืน ตายคืน ตายคืนอยู่จั่งซั้น ถึง 1,000 ครั้งเหมือนกัน นี่แหละคือความเคยชินที่เฮาเรียกว่าจิตสุดท้ายก่อนตาย ในระยะ 4-5 มื้อนั่นแหละ ที่เฮาสิฝันแบบนั้น ฝันไปหากิน ฝันไปหาไต่ปลา เอาส้อมน่ะ ฉมวกน่ะ สักปลา สักหม่องใด เฮาก็ถืกสักหม่องหั้นเหมือนกันเบิดทุกอย่างเลย แต่เฮาเป็นคนนี่แหละ ก็บ่มีผู้มาสักเด้ มันทั้งสักของมันเอาเอง ใช่บ่นี่ ฉมวกกัน เป็นจั่งซั้น นี่แหละก็เยอะ อันเรื่องตกนรก ถนัด ถนัด เป็นงัวก็เป็นเด้ แต่นั่นเคยบ่ได้เป็นผู้ฆ่า เห็นเขาฆ่านี่แล่นหนีโลด รู้สึกว่าย้านอยู่ แต่ว่าหั้นซังเขา 10 โตเท่านั้นล่ะงัว เป็นงัวน้อย งัวน้อย งัวน้อยงัวเผาแหม ซังเขาฆ่า แต่ว่าเจ้าของบ่ได้ฆ่า เห็นเขาฆ่าบ่ได้ สงสารในหัวใจอยู่ ลักษณะนั้น แต่ว่าก็ไปเป็นแล้ว เขาตีหัวแล้ว เขาสิทุบกระงอนนะ เขานี่บ่แม่นไผเด้ มันเป็นค้อนเขามาทุบเอาเองเด้ นั่นแหละ เว้าบ่เบิด เว้ามันหลาย อันเว้าอันเก่านี่เว้าอยู่ อันนั่งจับเขามากินไส้เดือนเป็นก้อนเป็นก้อนแหม พวกไส้เดือนเหนียวๆ นั่นแหม จับกินแล้วมันก็แตก อันน้ำเหลืองของไส้เดือนน่ะ แตกออกทั้งตาทั้งหู แตกออก แล้วก็เป็นอยู่นี่ละ แล้วก็จั่งระเบิดออกจากนี่บัดนี้ เป็นพันโต แสนโตก็ซ่าง เป็นแสนชีวิต พันชีวิตเหมือนกัน นั่นแหละ เป็นลักษณะนั้น ตกนรกอันนี้ ที่ว่าจี่ปลาดิบๆ หรือจี่ปู หรือจี่หอยก็ซ่าง มันก็เป็นโยนเจ้าของเอง คือเขาโยนเฮานั่นแหละ หั้งบ่แม่นเขาใดเด้ มันเป็นโยนลงไป มันเป็นกระโดดลงไป ทั้งๆ ที่ย้าน เข้าใจบ่นี่ ทั้งๆ ที่ย้านเด้ ว้าย มันก็หลายพุ้นแล้ว หอยปูปลา มันหัวได้อยู่แล้วตอนนี้ ตอนมันบ่เป็นจั่งซั้นได๋ มันแบบสุดยอดเลย ย้านความตายนี่ นั่นแหละ ตายแล้วก็ยังย้านตาย นั่นแหละ คำว่าความเคยชินเด้อ เคยชินในการคิด ในคิดในการนึก ในการหากินนะ ส่วนมากเฮาเกี่ยวกับเรื่องปูเรื่องปลา เรื่องหากินมากกว่า เรื่องอื่นบ่มีปานใดดอก บ่มี แต่เรื่องลักก็ลักอ้อยพ่อใหญ่หวด กับลักอันขนมแม่ยีบูเท่านั้นแหละ เป็นเด็กน้อยนั่นนะ ใส่ลาวแล้วล่ะ ใส่ลาวแล้ว แต่ว่าเรื่องหากินนี่เยอะ เรื่องตัดคอไก่จั่งซี้ ตัดอยู่ ก็มีอยู่ เขาก็ตัดคอมาบ่แฮงละ แล้วก็ถืกเสียบอันท้องมื้อนี้ แต่ก็สั้นไว้นี่ก็เป็นมาบ่แฮงนั่นแหละ เสียบคนตากแห้ง เศษมันนะ อันนั้น จั่งว่าเป็นหยังคือเน้นภาวนา เน้นเรื่องจิต เน้นเรื่องคิดเลย เป็นหยังคือหลวงพ่อคือเน้นแท้ กับการพยายามรักษาความคิดเจ้าของ ให้มันอยู่ในกาย อย่าออกจากกาย อย่าออกจากลม อย่าออกจากอุณาโลม อย่าออกจากปีติ กายเวทนาจิต จิตเวทนากาย ให้อยู่ในฐาน ฐานที่ตั้งแห่งจิตก็เรียกว่าอุณาโลมเฮานี่แหละ อยู่ระหว่างกลางหน้าผากให้ได้เด้อ ไผก็เลยทำความรู้สึกอยู่นี่ จนเกิดความเคยชิน ชินกับฌานก็อันเดียวกัน เพ่งจนว่ามันชิน ชินฌาน นั่นแหละ รักษาตัวนี้ เรื่องสวรรค์ก็ไปอยู่ดอกน้อยๆ แต่ว่าอันเรื่องนรกนี่ถนัด สองครั้งนรกล้วนๆ เด้อ ตายสองครั้งนี่นรกล้วนๆ เด้ ตัวหนักตัวเบา ตัวมหาอเวจีบ่ทันได้ถึงดอก แต่อยู่ในโลลุวะเย็นนั่นถึงแล้ว แล้วก็ตัวขี้เถ้าร้อนก็ถึงแล้ว จี้ปลา จี้ปู จี้หอย ถิ่มลงไปมันดิ้นแล่นมาทุบ มันหนีบมือสูนใส่ มันจับฟาดใส่ดินอีก นั่นลักษณะมันนะ อารมณ์เฮาเอง นะ เป็นจั่งซั้น ก็เลยบอกว่าพวกใดสอนฮวกดีๆ ล่ะ มึงระวัง เขาสิเอามาบีบขี้โพกแตกเปาะ แตกเปาะ เป็นเจ้าของบีบเจ้าของเองเด้อ บ่มีไผบีบ บ่มีนายนฤบาลบีบ บ่มีพญายมบีบนะ เป็นเจ้าของบีบเจ้าของเอง มันนี่ก็ดี นแล้ว ว่าเว้า อันนี้เว้าความจริงให้ฟังเด้นี่ เว้าแต่ของเป็นเด้ มันบ่แม่นในตำราเด้ อันเว้าอยู่เด้ เว้าแต่ของตาย ตายสองครั้งนรกล้วนๆ สองครั้ง ตอนเทื่อที่สาม พอได้ไปสวรรค์พรหมโลกแน่ ไปก็เที่ยวเล่นซื่อๆ ไปเห็นเที่ยวเล่นไป ครั้งที่สี่จั่งบ่อยากมา ครั้งที่สี่ เพราะว่ามันอยู่ในลม มันนั่งมา แต่ลักษณะนั้น เรียกว่าเน้นการควบคุมความคิดเจ้าของ เน้นจิตในจิต เฝ้าสังเกตจิตเลย เอาโตมันโลด รู้จักแล้ว โตพระเป็นพระตายนี่ โตพระเกิดนี่ รู้จักคักแล้ว ชัดเจนแล้ว ความคิดนะ ความคิดที่ปนไปประกอบไปโดยอารมณ์ อารมณ์คือภพ โมโหคือตกนรกโลด ไผก็เลย อยากได้นั่นอยากได้นี่คือเปรตโลด ไผก็ดี หลงในยศถาบรรดาศักดิ์และทรัพย์สินเงินทองของเจ้าของเอง เดรัจฉานโลดนะ นี่แหละ บอกเป็นกลางๆ ไว้ก่อน จั่งซี้ บางคนมันเคยตายมันก็รู้จักตัว แล้วก็มันครั้งที่สามพี้ดอก มันจั่งจับอาการได้ ครั้งหนึ่งครั้งสองสิจับอาการตายบ่ได้ จับอาการตายของความรู้สึกในกายบ่ได้ มีแต่เจ็บแต่ปวดแต่ฮ้อง แล้วก็ภาพต่างๆ ที่เกิดขึ้น กรรมนิมิตก็คือความคิดที่เฮาสะสมไว้ ก็เอิ้นว่ากรรมนิมิตนี่คือสิ่งที่เฮาเคยเฮ็ดแหม เฮามีแต่คิดเอาแต่ตัวนั้นเด้ มา คือใส่เบ็ดนั่นแหละ คือทุบหัวปลา คือตัดคอไก่ คือสั่งเขาฆ่างัวจั่งซี้นะ นี่เอิ้นว่ากรรมนิมิต คตินิมิตนี่ติบาดนี้ เป็นเจ้าของเกาะ ตอนแรกคิด ต่อมาเป็นภาพ เข้าใจบ่นี่ เป็นภาพใส่เบ็ด เป็นภาพอันต้มปลา แม่นเว้าเดี๋ยวนี้ก็นึกถึงหม้อเดี๋ยวนี้เด้ มันบ่ไปไสเด้ เพราะว่ามันอยู่ในความทรงจำ อยู่ในสัญญาเฮา เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้เด้ เพราะของที่มันผ่านมาแล้ว มันยังจื่อได้คือเก่านั่นแหละ มันบ่ไปไหน นั่นแหละ ถูกเกาะจากเพดานนี่ สอดออกมาทางดังนี่ หรือบางทีก็สอดออกตา บางตัวก็สอดออกตา บางตัวก็สอดออกดัง บางตัวก็สอดออกหัวมันเลย จั่งซี้นะ บางตัวบ่มีปลากิน คือตัวเฮาเองนั่นแหละ ค่อยๆ ใจขาดตายก็จมลงไปในน้ำ แล้วก็ฟื้นขึ้นมาเป็นตัวใหม่ คือชดใช้ชีวิตของเขา แบบว่า นั่นแหละ ว่าอยากเว้าให้ฟังอยู่ อยากให้ทุกคนพยายามอยู่กับตัวเองให้เป็น ของคนเคยตายเด้ มันจั่งเว้าเป็นแนวจั่งซี้ เทื่อที่สามพอได้เห็นสวรรค์อยู่ เทื่อที่สาม เทื่อที่สามนี่จื่อได้บัดนี้ เริ่มเย็นจากปลายตีนกับหัว ตัวทางหัวนี่สิช้ากว่าตัวทางปลายตีนขึ้นมา ค่อยๆ ขึ้นมาหาข้อเท้า ครึ่งแข้ง หัวเข่า แล้วขา โอ้ย ค่อยๆ ขึ้นมา ค่อยๆ มา ตัวนี้ก็ค่อยๆ ลงไปเด้ แต่ว่าสิมาหยุดอยู่หัวใจนี่แหละ หัวใจสิปึ๊บลงทันที ตัวนั้นก็กระเด็นปึงออกโลดนั่น ตัวจิต ตัววิญญาณก็ว่า บ้านเฮาว่าจิตวิญญาณเนาะ มันจะออกหม่องนี้ไปแล้วบัด ตัวนี้จับได้ จับจุดได้ แต่ว่าตอนที่ลงนรกจับจุดบ่ได้เลย มีแต่เจ็บปวดกับโมโห ทั้งเจ็บปวดทั้งโมโห แล้วก็เห็นภาพต่างๆ ที่ว่านั่นแหละ ภาพใส่เบ็ด ภาพสัตว์ฉมวกส้อม ภาพทุบหัวปลา ภาพกี่ปู กี่หอย ภาพฆ่างู โอ้ย เยอะ งูนี่ก็หลายเด้ ขังใส่โอ่งไว้ อุระอุระนั่นแหละ ธรรมดาบ่ หลาย ส่วนมากก็ไปทางหากินดอก อย่างอื่นบ่มี ลักกันหน่อยๆ ส่ำนั้น มันบ่ผิด มันพ้น มันบ่ผิด มันสั้น เพราะว่าก็เลยอยากให้ทุกคนน่ะควบคุมความคิดของเจ้าของให้อยู่ในกายนะ ลมหายใจเป็นบาทเป็นฐานใหญ่สุด ผู้อยู่กับลมหายใจได้ มันฝึกเป็นแล้ว มันนั่งอยู่ของมันเองอัตโนมัติดอก บัดนี้ผู้เลยลมหายใจไปอีก ก็คืออยู่กับอาการปีติที่เฮาตั้งกำหนด กำหนดกรรมฐาน ฐานที่ตั้งแห่งจิตขึ้นมา คือเฮาตั้งไว้หน้าผาก หน้าผาก แล้วมันเปลี่ยนไปเอาเอง บางคนก็ขึ้นเนิบนาบเนิบนาบอยู่บนหัวเลย บางคนอยู่กลางอกเลย บางคนก็ไหลเลื่อนไปตามเบิดร่างกาย เบิดโตก็ได้ ก็อยู่ในความรู้สึก หยังก็ซ่าง อย่าออกจากความรู้สึกในกาย ถ้าเฮาออกจากความรู้สึกในกาย คำว่าออกหมายถึงความคิด ความคิดเฮาสิไปคิดถึงบุคคลที่รักมั่ง บุคคลที่เกลียดมั่ง สัตว์ที่รัก สัตว์ที่เกลียดมั่ง บุคคลที่รักเนี่ยเฮาก็เป็นห่วงเป็นใยคนนั้นคนนี้ นึกคิดปรุงแต่งจินตนาการไป วาดภาพไปหลายอันหลายอย่าง ก่อเกิดปนกันไปในหั้นเด้ ถ้าเฮาคิดอยากแล้ว จิตเป็นตัวเกิดตาย อวิชชาแปลว่าเฮานึกไป เป็นในทางดีมั่ง เพิ่นเลยเอิ้นบุญญาฐาน ความดี คิดไปเรื่องเกิดสงบลงในตัวเอง แต่ว่าก็เป็นความยึดมั่นในหั้น อย่าไปคิดไปเลว คือเฮาคิด ทั้งสองอย่างนี่กับความเคยชิน ชินในคิดไปทางดี แต่ติดดี การทั้งลัก ทั้งปล้น ทั้งหาอยู่ ถ้าที่เป็นไปโดยความเบียดเบียน อปุญญาชิน เนยชสังขาร แปลว่าความเข้าใจผิด คิดว่า เพิ่นแปลมาหนังสือ เพิ่นแปลว่าเข้าใจว่าเข้าสู่อรูปภพแล้วสุข อันนั้นเพิ่นแปลให้นัยยะเดียว แต่ว่าเฮาแปลให้อีก ความเข้าใจว่าหมู่ ไปเป็นเทวดาคือเด้ เข้าใจผิด สัตว์ว่าเป็นอรูป ถึงทุกข์นี่ คนเขาสังขาร ก็เลยให้ว่านึก แปลว่าระลึกถึงกาย กายนี่รวมเบิด กายใน มันเป็น คือลมหายใจ อาจจะใหญ่ ย่นย่อแคบลงเลย เอาลมหายใจ ว่าผม เล็บ ฟัน ตัวหนัง มันสัง ย่อม แม่นบ่ ย่อม ขน หนัง เนื้อ กระดูก ย่อม บ่มี บ่ล่ะ จิตที่ไหน นั่นแหละ ก็เลยอยู่เรื่องกายในกาย ใจนี่แหละ ในกายอันหนึ่ง บัดนี้เวทนา บัดนี้เวทนาสาม สุขเวทนา ทุกขเวทนา และอุเบกขาเวทนา แม่นบ่ หลังจากเฮาอยู่ในลมหายใจแล้ว ให้เอาเวทนาในเวทนา เวทนานอกคือหยัง เวทนานอก หมายถึงว่าเจ้าก็รักนั้นมาก ใจบ่ เกลียดคนนี้มาก พอใจ แล้วก็เฉยๆ มั่ง บ่ว่าบุคคลสัตว์สิ่งของ แม่นบ่ บัดนี้เอาเวทนาในเวทนา เลยเป็นอุเบกขา อาศัยลมหายใจเข้าออกปึ๊บ เมื่อมันนิ่งดีแล้ว พอสมควรแล้ว อาการปีติเกิด ปีติสิเกิดได้ เพราะความคิดของเฮาบ่ไปปรุงแต่งสิ่งที่อยู่นอก ประคอง มาประคองปีติ อาการนี่เอิ้นว่าเวทนา อุเบกขา เวทนา อุเบกขาหนึ่งเด้ คนยังคือดี เลยนอก อุเบกขาเด้ เรียกว่าเวทนาในเวทนา อุเบกขานี่ เอาความรู้สึกตัวนี้ รู้สึกที่กำหนดให้มันเป็นฐานที่ตั้งจิตของเฮาเอง ฐานที่ตั้งจิตรู้สึก หรือจิตหนึ่ง หรือทำความรู้สึกตัว นี่ จะออกจากนี่เลยเป็นฌานที่สองก็ว่าไป คือจะออกจากดี บาดนี้ นี่มันจึงสำคัญมาก มันเป็นอุเบกขา ในลักษณะว่าเป็นเวทนาในเวทนา อันอุเบกขาในอุเบกขา เข้าใจบ่นี่ สำคัญว่าหยัง ความรู้สึกที่ออก แสดงว่าความคิดไปหาบุคคลนั้นแล้ว นั้นแล้ว นั้นแล้ว เรื่องราวนั้นแล้ว อากาศแล้ว แม่นบ่ สังเกตตัวเองให้ดี ไป คือเพิ่นว่าว่าน้อง ตัวเองตัวแม่ ของเฮาไม่ได้ความรู้มาแบบ บอกไปตามสิ่งที่เฮารู้แบบ เป็นแต่เพียงผู้บอก แต่พวกเฮาตัวเอง ตัวเฮาเอง เอาประสบการณ์ตัวเองเอาเด้อ แหละ ขา เวทนาในเวทนา คำว่าจิตเป็นหยัง จิตโดยนั่นแหละ จ่ายความคิดไปตัวนั่นแหละเนาะ บัดนี้จิตคือหยังบัดนี้ ก็คือสติกำกับจิต กำกับความคิด นี่ออกจากมั่ง มั่ง เรื่องจิต เวทนา ในนี่ ประธานเด สิ่งโดยภายบุคของแล้วผมห้องอันนี้เนาะ แกะกันคนดี คนร้อง สารพัดนั่นแหละ คือทำภายนอกเฮาเห็น โดยทะเลาะกันเฮาได้ว่า อ๋อ สัญญาเนาะ ซั่น คือสิว่าเด้ สัญญาที่เฮาจำไว้แหละ แล้วเฮาปรุงไปตามใจแล้วบ่พอใจล่ะ บัดนี้เฮ็ดให้เฮาสิดับสัญญาได้ เห็นคนบอกตัวฮู้ไหม ว่าล่ะ ว่าถ้าบอกได้ตัวละเอียดอยู่แล้วเนาะ เห็นมาแล้ว กัดกันวุกเวกวุกเวก หรือแย่งชิงอิหยังกัน เถียงกันเรื่องใดจังซี่ ถ้าเฮาทรงฌานเป็นแล้ว อยู่ความรู้สึกกายได้ เฮาก็เห็น บัดเห็นเขาคุยกัน เถียงกันเรื่องนั้น แต่ว่าเฮาบ่เข้าสิน ผมเลยเกิดขึ้นเบิด ตัวนั้นดับสัญญาสังขาร เลยธรรมในธรรมนี่แหละ ธรรม สิ่งทั้งหลาย นั่นแหละ เอิ้นว่าให้อีกนัยยะหนึ่ง อีกแบบที่ให้พวกเฮาพิจารณา ธรรมในธรรมคือสิ่งทั้งหลาย มันเอาไว้ฝังจำฝังใจ เป็นสำเร็จไว้แล้ว ในใจ ในความรู้สึก เพราะมั่งไม่พอใจมั่ง นี่ ที่สุด อันอุเบกขาเนาะ นั่นแหละ อุเบกขา เอาความรู้สึกนี่ อุเบกขา มาเป็นเครื่องจับความคิดของเจ้าของ อย่าให้มันไป มันคิดถึงวิบาก มีเรื่องคิดถึงผู้หญิงปั๊บ ใส่เกิดอยู่ในสัญญานี่เนาะ อันนั้นของมันบันทึก มีไผบันทึกได้ เฮาได้บันทึก เป็นผู้เอาเอง ถึงวันนี้บทคนจะครอบโต เพิ่นบ่ ก็เพิ่นรู้ดอก รู้สึกเอง เป็นสอน อยากการแนะนำซื่อๆ ทุกคนเฮ็ดทำให้บ่อย ทำให้มาก ให้มันชินเด้อ ไผก็ดี ผู้ชินก็อยู่กับลมก็ลมเลย บางคนมันอยู่สองอย่างเลยเด้ ลมกับนี่เป็นแท่งเดียวกัน ลมกับเราเป็นแท่งกับแท่งนี่แหละ เข้าใจ แท็กซี่เป็นจักเทื่อบ่ นั่นแหละ ลมมันก็เหี่ยนๆ สุดอยู่ในแค่ปลายดังนี่เนาะ แต่ว่าความรู้สึกที่มันทั้งในจมูกมันบ่ล่ะ กับตัวนี้เป็นอันเดียวกันเด้ เป็นแท่งๆ หากบ่แม่นแข็ง อ่อนและเย็นนะ ผู้อยู่จังซี่ก็อยู่เลย บางคนที่มันเคลื่อนขึ้นมาบนหัวก็อยู่บนโลด มันคือเอาเศร้าเดียว เนิบนาบ เนิบนาบอยู่ มันนิ่มนวลกว่าเฮาเอามือเฮ็ดพู้นน่ะ มันมาอยู่หั่นเลย บางคนมาอยู่ระหว่างท่ามกลางหน้าอก ก็เป็นเหมือนกันนั่นแหละ กับเอาเนิบนาบอยู่นี่ เนิบนาบอยู่นี่ เป็นโล่งๆ โปร่งๆ มันก็เว้าบ่ถืก คือเว้าว่าหมาเด้นั่น ผู้ใดก็ออกโลดเนาะ อันนั้นเป็นความรู้สึก มันสิเอาความรู้สึกเว้าเป็นภาษา เป็นตัว มันเว้ายากเนาะ นั่นแหล้ว อยู่สามจุดนี่แหละ เอา บอกให้ว่าอย่างน้อยๆ คนตายแล้วไปอนาคามีเด้ นี่แน่ นี่แน่ก็ซ่าง เพราะคนบาดสิตายสุดท้ายแล้วมันต้องกลับมาลม แต่ว่าในขณะที่เฮาบ่ทันได้ตายนี่ ในขณะที่บ่ทันได้เป็นหยังนี่ ก็เลยให้หาเครื่องอยู่ อยู่กับอาการปีติปราโมทย์นั่นแหละ กำลังฌานมันสิสร้างหลายๆ อย่างให้ดอก คนที่ทรงฌานเป็นอุบัติเหตุทั้งหลาย แม้นถึงขั้นตายเสียชีวิตนี่ ก็บ่ได้เสียเด้ มันสิเสียแค่ทรัพย์สินนั่นแหละ เพิ่นจึงบอกว่าสละทรัพย์สินเพื่อรักษาอวัยวะ สละอวัยวะเพื่อรักษาชีวิต สละชีวิตเพื่อรักษาธรรม จั่งซั้น สิตายก็ตายตั๊ว พวกเจ้าสิไปห่วงอีหยัง พวกเจ้าคือบ่เข้าสู่ลมหายใจเนาะ เวลาคนมันสิตายจริงๆ นั่นน่ะ เจ้าสิไปห่วงบ้านราคาพันล้าน พวกเจ้าก็ตายคือเก่า แหน่ ก็ต้องตายจากมัน หรือมันต้องพังจากเฮาเนาะ เราจั่งเน้น เน้นจิตเลย วิธีนี้ก็บ่แม่นว่าเฮาคิดค้นขึ้นเองดอก ได้มาจากของหลวงปู่มั่น ตะกี้เพิ่นใช้วิธีนับมือเด้ มันโดน มันช้า ใช้วิธีเหลือบตาเลยเฮา นั่นแหละ มันใช้วิธีนับนิ้วมือ ยายจ่อยลาวฝึกเป็นก่อนหมู่ ซ่าเบิดโตดอกยายจ่อย ลาวบ่ค่อยใช้สมองปานใด ลาวเลยสบาย แต่เวลากระทบมานี่สูนวือวือขึ้น บาดกลับไปนอนอยู่ผู้เดียวเครียด น้อยใจ ไห้เนาะ เป็นหยังจึงบ่ถิ่มสัญญาเป็นนะ นั่นแหละ ซื่อว่าสิเซาลงได้ พอแฮงคือนอนก็บ่หลับ เพิ่นว่า เวลาเพิ่นสูน จั่งซั้นแหละ พยายามอยู่ให้มันนิ่งซะ ให้มันเห็นทุกสิ่งทุกอย่าง มันก็เป็นแค่เรื่องใดเรื่องหนึ่งเกิดขึ้นเป็นธรรมดา เรื่องนั้นก็ดับเป็นธรรมดา เข้าใจคำว่าเดี๋ยวมันก็ผ่านไปบ่เดี๋ยวนี้ เข้าใจคำว่าทุกอย่างเกิดมาเท่าใดมันก็ผ่านไปเท่านั้นแหละ แม่นบ่ มันบ่แช่อยู่จั่งซั้นดอก คือคนด่าก็บ่ด่ากัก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 อยู่จั่งซั้นดอก มันด่าแล้วมันก็เมือหากินข้าวดอก มันเมื่อย จั่งซั้นแหละ คนย้องก็บ่ย้องอยู่จั่งซั้นดอก แม่นบ่ล่ะ จั่งซั้นเลย สิไปเจ็บมาแช่ในอารมณ์เฮ็ดหยัง อารมณ์คือตัวภพเด้อ อาสวะขยะมันจะข้องเกี่ยวอยู่กับความรู้สึกที่พอใจและไม่พอใจเด้ ถ้าเฮาคิดออกไปกับคำเว้าของคน มันก็มีอารมณ์โลดแล้ว แม่นบ่จั่งซี้ ถ้าเขาย้องก็มีอารมณ์ดีใจเนาะ ถ้าเขาด่าก็มีอารมณ์เสียใจ ที่สิเฉยๆ นั่นยาก นั่นแหละ เฮาจึงให้อยู่เป็นกลางวางเฉย ว่างก็ว่างเอาเองดอก เฮาบ่ได้ไปว่างมันดอก แค่อยู่กับลมได้มันก็ว่างแล้ว แค่อยู่กับอุณาโลมได้มันก็ว่างแล้ว เฮาบ่ได้เป็นผู้ว่าง เฮาบ่ได้เป็นผู้ปล่อย แค่บ่คิดนี่ว่างแล้ว เข้าใจบ่นี่ ชัดเจนอยู่บ่เดี๋ยวนี้ ถ้าคิดบ่ว่างเด้ ถ้าว่างต้องบ่คิด ต้องบ่ไปหาเหตุผล ต้องบ่ไปสรุปหยัง คำหลวงปู่ชาเพิ่นเว้า เห็นบ่ ถ้าจะปล่อยวางอะ มันต้องไม่มีเหตุผล แม่นบ่ซั่น อย่ามาพูดเรื่องเหตุผล ถ้าจะปล่อยวาง แม่นบ่ล่ะ ถ้ามีเหตุมันก็ต้องมีผลตั๊ว ก็ต้องบ่คิดนั่นแหละ จั่งว่าหาวิธีแต่ละคนอยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง หัวมั่ง กลางอกมั่ง ท้องมั่ง ผู้เป็นท้องก็เป็นเด้ ผู้อยู่ในท้อง เป็นความรู้สึกแบบเดียวกันกับอยู่นี่ ของเฮามันเคลื่อนได้ทุกจุด พอแฮงแล้วแหม มันก็ทดสอบเอาเบิดทุกแนวตั๊ว เคลื่อนได้ทุกจุดอยู่แล้ว โอ้ย ก็เฮ็ดมาโดนปานนี้เนาะ จั่งซั้นแหละ มันก็ชินตั๊ว ตายจั่งใดก็แล้วแต่มึงสิตายเด้ แต่อยากตายเดี๋ยวนี้แหละ ความจริง คร้านกินข้าว ส่วนพวกเจ้ายังอยากหาร่ำหารวย หาดี ให้คนย้องว่าเจ้าของดี จั่งซั้นจั่งซี้อยู่เนาะ บ่ได้หาแต่เจ้าของ หาให้ลูกหลานอีกเด้ โอ้ย วางอนาคตให้เขาได้เป็นนั่นเป็นนี่ รับราชการจั่งมั่นคง เขาว่าเด้ บ่มีหยังมั่นคงจักอย่างก็แล้วกันนาในโลกอันนี้ เป็นครูอยู่ดีๆ ก็ลาออกก็มี เขาไล่ออกก็มี เป็นทหารอยู่ดีๆ เป็นตำรวจอยู่ดีๆ ลาออก ไล่ออก หรือตายก็มีเนาะ ซั่นล่ะ บ่มีหยังมั่นคงดอก โลกนี้เป็นอนิจจัง ว่าซั่นว่า ถ้าพวกเจ้าเข้าไปยึดในอนิจจังอนัตตา พวกเจ้าก็ทุกข์นั่นแหละ ทุกข์ก็ไปเกิดใหม่ เกิดใหม่ แล้วก็ทุกข์ หมุนเวียนอยู่อันเก่า พยายามให้ทุกคนอยู่จนชินทุกอิริยาบถเด้อ อยู่ชินเบิดทุกท่า ย่างอยู่ ผู้อยู่กับลมได้ก็กับลมกับอันนี้ได้ก็อยู่กันเลย ผู้อยู่กับหน้าผากก็อยู่ไปเลย อยู่หัวก็อยู่เลย อยู่กลางอกก็อยู่เลย ท้องก็อยู่เลย คือหลวงพ่อเยือนเพิ่นเอาน้ำเย็นมากิน เพิ่นให้จำความรู้สึกเย็นๆ นี่หนึ่งเด้ เข้าใจบ่เดี๋ยวนี้ ของส่ำนี้หนึ่งเด้ อย่าหนีจากความรู้สึกนี่แน่ มันก็เป็นเวทนาในเวทนาตั๊ว กินน้ำเย็นลงไปให้จำเอาความรู้สึกเย็น ความหมายเพิ่น อีพ่อใหญ่เยือนนั่นล่ะ ให้จำความรู้สึกนี่เด้อ มึงอย่าออกจากนี่ ถ้ามึงออกจากนี่ มึงคิดไปแล้ว มึงสร้างภพแล้ว มึงทุกข์แล้ว แม่นบ่ล่ะบาด บาดมัน โอ้ น้ำอยู่นี่เบิด สิบ่เบิดมื้อละ 1,000 ขวดบ่ สิบ่กินจนท้องไข่เบิดบ่อยู่นี่ เปลืองว่ะ เฮาเลยใช้วิธีเหลือบตา บ่ต่างกัน อันเดียวกันเด้อ เพิ่นเรียกว่าสร้างฐานที่ตั้งแห่งจิต เพื่อให้จิตตั้งมั่น เพิ่นเลยเอาไว้ดี จิตกับผู้รู้ ผู้รู้กับจิต รู้สึกตัวนั่นแหละ นั่นแหละ เพิ่นเลยเอาไว้ เพิ่นให้ความรู้สึกเย็นอยู่นี่ นึกถึงความเย็น ได้เย็นปุ๊บหั้นนะ ผู้เขาฝึกแบบนั้นก็ไปแบบนั้น แล้วเฮาฝึกแบบนี้ บ่ต่างกัน อันเดียวกันนั่นแหละ จำความรู้สึก เข้าใจบ่ล่ะบาดนี้ คือหลวงปู่จรัญเพิ่นยุบหนอพองหนอ ก็จำความรู้สึกลมอยู่ท้องพี้ หนอพองหนอก็เลย มันเลยหนอเข้าไป เมื่อมันสงบตั้งมั่นดีแล้ว อำนาจสมาธิมีอันนั้นมีนี่เกิดเหมือนกันนั่นแหละ ปฏิภาคนิมิตต่างๆ ก็เกิดขึ้นเองดอก ตัวนี้ตัวสำคัญ ตัวทางในนี่ จักว่านี่อันหนึ่ง คนที่ไปเชื่อไปยึดนะ อย่างเช่นการเห็นสวรรค์ การเห็นนั่น การเห็นนี่ เห็นแสงนั่นนี่ เข้าใจว่าตัวเองบรรลุธรรมก็มีเด้ เห็นแสง คือเว้ามาเรื่อยๆ นั่นแหละ แล่นนำเอาดวงธรรม ดวงธรรมบางดวงก็สีขาวนวล บางดวงก็สีทองเด้ ทองใส อุ้ย นิ่มนวลตาแฮงตั๊ว บางดวงก็เขียว บางดวงก็แดงเด้ บางกายผึกเด้ ยุบยับยุบยับก็มีเด้ ดวงธรรมเขาว่า บ่แม่น อุปจารสมาธิ เครื่องก่อกวน บ่ให้จิตตั้งมั่น มันสิทดสอบทดลองความคิดเฮานี่ ว่าเฮาสิคิดออกไปหา ให้ความสำคัญจากสิ่งที่เห็นบ่ เข้าใจบ่ล่ะบัดนี้ ถ้าเฮาอยู่ในตัวนี้ได้แล้ว เอา คือจั่งที่เฮาเริ่มรักษาความรู้สึกในกายได้แล้วปุ๊บนี่ อยู่สกลนครนั่นแหละ มีคน คือจั่งคนสามสี่คนเว้ากันอุ้มอิ่มอุ้มอิ่ม ก็เวลานะครับ เขาจู๋ไฟเข้าแหม ด้นฟืนใหญ่ๆ นี่ จั่วะ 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 แสงไฟก็แตกกระจายขึ้น คือจั่งคนจู๋ไฟนี่แหม บ่ได้หลับตาเด้นี่ มืนตาเบิ่งคักๆ เลยนี่ พิงโขดหินหรือนั่งอยู่โขดหินนั่นน่ะ ธรรมดานี่ บัดนี้เฮาสิย่างไปนั่น คิดออกแล้ว เข้าใจบ่นี่ สิย่างไปเบิ่งกันนะ มันแม่นคนบ่ อันนี้ มันก็ไปนำจั่งซี้เด้ แทนที่เฮาจะต้องเข้ามาหามันได้แม่นบ่ เนี่ย แทนที่ธรรมดาถ้าเป็นคนจริง เฮาก็ย่างมาหากองไฟได้นะ นี่ เฮาไปส่ำใดปุ๊บ มันก็ไปจั่งซี้เลย เสมอกันเลยแหม ถ้าเฮาหยุดมันก็หยุด ถ้าเฮาถอยมันก็ถอยนำเฮาเด้ นั่นแหละความคิดมันออกจากวันนี้ ไปพิสูจน์ กว่าสิเข้าใจคำว่าสักแต่ว่านี่มันบ่ธรรมดาปานใดเด้ บ่แม่นเว้าเอาเล่นๆ ง่ายๆ ส่ำใดส่ำหนึ่งเด้ เพียงเห็น เพียงแค่เห็น สักแต่ว่าเห็น สักแต่ว่าได้ยิน สักแต่ว่าได้กลิ่นน่ะ คือธรรมดาล่ะ เฮาอยู่ เฮาพิสูจน์ เวลาเฮาผู้เดียวเงียบเหงาวังเวง เงียบจั่งซี้ก็เงียบหวิวเข้าไปในหัวใจจั่งซี้ เฮาก็รู้สึกได้เบิดนั่นแหละ แต่เฮาค้นเข้าไปในความหวิวมันเด้บัดนี้ อิหยังหวิว โอ้ ความคิดนี่เองเนี่ย ก็ค่อย อันนั้นแหละ ผู้ใดรู้จักแล้วฮู้จักดอก ผู้ใดเป็นแล้วฮู้จักดอก ความวาบหวิว บางทีเสียงนก เสียงหนู เสียงต่างๆ สารพัด เต็มไปเบิดในป่านั่นแหละ แต่ว่าเฮาอยู่กับความที่บ่คิด ก็เลยหาเครื่องอยู่ อยู่กับลมนี่มั่ง อยู่กับนี่มั่ง แต่ว่าได้ยินเบิดทุกอย่าง แต่ว่าบางครั้งบางอย่างก็เป็นวาบหวิวเข้าไปเลยก็มีเด้ จั่งซั้นแหละ หลายอย่าง ที่มัน ตอนนั้นเฮาบ่ทันได้เข้าใจ บ่ทันได้วางความคิดเป็นนี่ จักว่า เฮายังไปปรุงแต่งในความวาบหวิว ในเสียงต่างๆ ที่ได้ยิน หรืออยากไปพิสูจน์อยู่หั่นนะ แต่สุดท้ายแล้ว มันเริ่มบ่เก็บเรื่องนั้นเรื่องนี้เข้ามาคิด เข้าใจบ่นี่ จากภาพ จากเสียง จากกลิ่นต่างๆ บ่เข้ามาคิดนี่ ว่าสิเงียบ เงียบคัก เงียบทั้งๆ ที่มีเลย บ่คิดหยังเลยนี่ บ่มีวาบหวิว บ่มีอิหยังเลยนี่แหม เสียงนกบางเสียง โอ้ย เป็นตาย้าน เสียงคือคนไห้นี่ ไห้แว่แว่อยู่นี่ คือคนไห้คักๆ ย่างไปเบิ่งหมู่เด้ จั่งฮู้จักว่าเป็นนก บ่ตัวใหญ่ดอก นกน้อยๆ หนึ่ง แต่ว่ามันคือไห้ดังแม่งแท้ โอ้ย ไห้คือเด็กน้อยถืกมดแดงกัดนี่เด้ เด็กน้อยออกใหม่ซะปะ ไห้แบบนั้นแหละ ไปเบิ่งคักๆ แล้วเป็นนก จั่งซั้นแหล้ว บัดนี้นกอันถือๆ มันเว้ากันหังคัก บัดนี้ อุ้ย คือสองคนนี่ พุมพำพุมพำอยู่เด้ มันเว้ากันพุมพำพุมพำอยู่หั่นแหละ อันนี้ใหญ่อยู่ส่ำกะคุ ส่ำถังสี ถังสีรุ่น ถังสีน้อยนะ ถังสีรุ่นน้อยนี่ ใหญ่อยู่เด้ ส่ำกะต่า ถือว่ากะต่า มันกะต่าน้อย กะต่าใหญ่อีก มันจีบกัน คือคนเว้ากันคักๆ บุ้มอยู่หั่นแหละ ไปเบิ่งนกนี่ พิสูจน์ ธรรมดาความสงสัยเนี่ย เฮาเป็นคนมักพิสูจน์อยู่แล้ว พิสูจน์ เอาไปเอามา เมื่อพิสูจน์ เมื่อรู้ว่าอันนี้คืออันนี้ อันนี้นก นกอันนี้ นกอันนี้ แบบนั้น ก็จักสิรู้แล้วได้หยังเด้ นี่ มันน้อมเข้ามา เห็นบ่ เอ้า รู้แล้วได้หยัง ก็สิลำบากไปหารู้กับสิ่งเหล่านี้เฮ็ดหยัง รู้แล้วก็เสือกไปเป็นทุกข์กับสิ่งที่รู้นั่น นี่มันน้อมเข้ามาของมันเอง เห็นบ่ล่ะ นั่นแล้ว หลายอย่างโพดดอกในเครื่องที่ผ่านเข้ามา บางทีงูสั้นๆ ส่ำขาโต้ยเฮานี่แหละ งูสั้นๆ เด้ รอบกดนี่เด้ หัวกับหางก็มากุดดุดใส่กันนี่แหม แล้วเวลามันเคลื่อนก็เคลื่อนเป็นวงกลมรอบกดเฮานี่แหละ รอบเด้ ก็เบิ่งซื่อๆ นี่เด้ เบิ่งบ่คิดเด้ เบิ่งอยู่ ประกอบกับมันคือสะท้อนแสงได้เด้ แต่ว่าบ่มีอีเกิ่งเด้ มันนั่งสะท้อนแสงได้ แปลกอยู่ บางทีก็คุ้น ครึ้ง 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 มาแต่ทางเทิงมัน ภูเขา จาก จากมาเด้ เสียงมันมาน่ะนะ เสียงคืองู มันใหญ่ มันเลยดังแบบนั้น ตาดมาเรื่อย เรื่อย ก็ผ่านไปข้างเฮาเลย เฉียดข้างๆ เฮาเลย บ้า กกตาลหมดละ กกตาลกับกกใน เอ้า ถังน้ำมัน ถังน้ำมัน ถัง คือถังยาวเด้ แต่เป็นตาสินก็ตายซะแงกๆ เข้าโลดแล้ว เนาะ ตาสิน จั่งซั้นเลย ตายซะแงกๆ เข้าอีหลีนี่แหละ มันบ่ธรรมดาเด้ ถึงสิเป็นกลางคืนมืด แต่ว่าตาเฮาคือเห็นได้ชัดเจน ชัดเจนเหมือนกับโฟกัสเข้าไปในโตมันโลดนะ หน้าตามันก็เป็นตาย้าน ตาย้านเด้อ ก็งูเนาะ มันใหญ่มันก็เป็นตาย้านตั๊ว แต่งูน้อยยังเป็นตาย้านอยู่ เฮาลองขยายว่าหน้าตามันเบิ่งเด้อ กระปุ้มกระปั๊มนำนี่แหม งู เฮาบ่ว่านาคดอก เดี๋ยวสิเป็นบ้าไปพญานาคนั่นนั่นนี่อีก นาคมันขี้หูดาก ศักดิ์สิทธิ์นั่นนี่อีก นั่นแหละหลายโพด แต่เรื่องผีกองกอยดูอยู่ดิ น้อยๆ ขาคืบนี่ก็มี แล่นผ่านไปผ่านมาอยู่ดอก ตัวขาศอกนี่ก็มี เอาบักหอยห้อยคอ อันตัวเพียงแอวก็มีบาดนี้ แต่ว่าตัวใหญ่สุดนี่ โอ้ เป็นกกไม้กึกลึก กึกลึก เสียงอันกาบไม้แหม ตกลงเวลามันโอกขึ้นไหม ขวาบ ขวาบอยู่เด้ นั่งเบิ่งอยู่พี้แหล้ว พู้น เอาไปจกเอานกอิหยังแล้วแกวกวาก กินกันกินบ่เบิด เสือกถิ่มขามาให้เฮาอีก กูบ่ได้หิวว่ะ บ่ได้เว้าเด้ตอนนั้นน่ะ นิ่งอยู่หั่นแหละ ถิ่มขานกมาให้เฮานี่ ถิ่มลงมานี่ จักสินกหยังแล้ว ยามมื้อเช้าก็เป็นขานกอีหลีเด้ บ่แม่นนิมิตแบบนั้นเด้ มันก็แปลกอยู่ ยามเช้ามาก็จั่งเบิ่ง เรียกว่าล่ะ หังบ่ได้ย้านดอก จั่งเอามาเบิ่ง โอ้ย สมพรบ่กิน มันคือขามีแต่กระดูกนี่นะ แต่ว่าขานกนั่นแหละ ก็สินกหยังไม่รู้ สิ นี่คือการทดสอบ ที่มันเกิดขึ้นว่าเฮาสิคิดบ่ ถ้าเฮาคิด นั่นแหละ จั่งบอกว่าให้ทุกคนฝึกให้มันนิ่ง นิ่งอยู่ในกายนะ อยู่จุดใดจุดหนึ่ง อยู่กับลมกับอันนี้ ลมเป็นแท่งๆ อยู่นี่ก็อยู่ อยู่หัวก็อยู่โลด อยู่เฉพาะมีลมก็ซ่าง กลางหน้าผากเย็นๆ นี่มันน่วงๆ ในนี่ก็อยู่ กลางอกก็อยู่ ท้องก็อยู่ แล้วแต่ ถึงไว้มันสิเคลื่อนไปเอาเองก็ซ่างมัน แต่ก็ขอให้อยู่ในความรู้สึกตัวเหมือนเดิม เวทนาในเวทนาเด้อ บ่แม่นว่าทำอะไรก็รู้ ส่วนมากมันสิล้างถ้วยก็รู้ว่าล้างถ้วยล้างจาน มันเว้าซื่อๆ เด้ ความจริง พุ้นมันอยู่นำอันสะอาดบ่สะอาดพุ้น รู้จักบ่ล่ะ มันยังคิดอยู่ปรุงอยู่ แม่นบ่ เฮาเอาเวทนาในเวทนาตัวนี้ไปเลย ว่าทุกคนจักให้เฮ็ดจั่งซี้จนมันชิน ชินอยู่ในลมมั่ง ชินอยู่นี่ อย่างน้อยทุกคนตายไปนะ อนาคามี อันนี้เว้าอย่างน้อยเด้ มันเป็นตาเฮ็ดคือหยังเด้ โอ้ย ศูนย์เด้บัดนี้ มันบ่เข้าใจบ่ตรงนี้ มันบ่มีความนึกคิดปรุงแต่งอีหยังแล้วนี่นะ เป็นวิธีที่ง่ายแล้ว แล้วก็เหมาะสมกับทุกคน ทำได้ทุกกาลเวลาอีก บ่ได้เลือกสถานที่ บ่สมาทาน ความมัน เวลาโมโหมันยังบ่สมาทานโมโหแหมเนาะ บ่ได้ไปขอศีลโมโหเด้เนาะ คิดปึ้งขึ้น สูนปึ้งขึ้นใส่กันโลดเนาะ เวลาอยากได้นั่นอยากเป็นนี่มันก็คิดขึ้นโลด อันนี้ก็เหมือนกันตั๊ว คือหลวงตาเพิ่นว่า ถ้ากิเลสมันโหดร้าย ธรรมะก็ต้องโหดดี เรียกว่ามันถึงทันกัน โหดดีเด้นี่ โหดบ่ทำลายไผ ฆ่าความคิดเจ้าของเอง นั่นแหละ แล้วก็เหมาะสมกับทุกๆ คน พวกเจ้าบ่อาจสามารถถิ่มสิ่งที่มีอยู่ในรอบตัวเองได้ มีหยังมีผัว มีหยังมีเมีย มีลูก มีรวย มีอันนั้นบ่ทันมี เห็นบ่ มีหยัง มีอันนั้นบ่ทันมี อันนั้นบ่ทันมี มีในใจพวกเจ้านั่นแหละ ที่พวกเจ้ายังสิสร้างหาเอาอยู่นั่นน่ะ บัดนี้แย่งชิงมันมามั่ง แย่งชิงกิเลสมามั่ง จักว่าล่ะ แย่งเข้ามาสู่ลมหายใจมั่ง เอา ชั่วโมงหนึ่งแย่งได้ 2 วินาที บ่หลายเด้ ชั่วโมงนี้ได้ 2 วินาที ชั่วโมงหน้าได้อีก 3 วินาที ชั่วโมงหน้าอีก 4 วินาทีมั่ง 2 1 2 3 มั่ง เฮ็ดอยู่พอส่ำนั้นเด้อ มันจะค่อยสั่งสม สะสม สะสมของมันเองดอกนะ จะค่อยสะสม สั่งสมของมันเองไปเรื่อยๆ เรื่อยๆ เขาเรียกว่าสูนใส่คนนั้นผู้นี้แน่ เขาเรียกว่าหันเข้ามาลมหายใจแน่ ตะกี้มันมีแต่โมโหหาตลอดเด้เนาะ เอา ผู้ใดเคยคิดว่าสิระงับดับความคิดโดยลมหายใจอยู่ มันไม่เคยคิดเลยว่า ตั้งแต่เช้าตื่นขึ้น มีแต่แนวสิหาได้หาดี หามีหาเป็น แม่นบ่ล่ะ แล้ว อันนี้มาพอแล้ว พากันเฮ็ดเอา ความตายมันบ่ได้บอกพวกเจ้าเด้ มันตายได้ตลอด แต่สิ่งที่ว่าตายคือจิตเด้ ถ้าจิตตายจากกองกิเลสตัณหา ตัณหาประเภทนั้น บ่มีปัญหา แต่ว่ามันสิไปนำกันที่ส่วนมากเนาะ คิดถึง จิตสุดท้ายจึงสำคัญที่สุด ฉะนั้นเฮาจึงฝึกเอาไว้ ก่อนที่มันสิตาย สร้างความเคยชินตั๊ว ชินอยู่กับลมนี่ ชินอยู่กับอุณาโลมนี่ มันบ่ออกจากกายแล้ว มันสิไปไส และที่สำคัญอันหนึ่ง เฮาอาศัยพระปัญญาของพระพุทธเจ้า คือการแสดงบอกเดี๋ยวนี้แหละ แสดงว่าทุกอย่างเป็นของบ่เที่ยง เป็นของบ่จีรังยั่งยืน บ่มีอิหยังสิมั่นคงดอก มีแต่ความเกิดขึ้น เปลี่ยนแปลง ดับไป แตกไป ตายไป สลายไป นี่เอิ้นปัญญามาจากพระพุทธเจ้า บ่แม่นเฮาเว้าเอา ว่าหาแต่ว่าอนิจจังทุกขังอนัตตาก็ได้ดอก เพราะภาษาเฮาแล้วมันเข้าใจง่ายเนาะ หรือผู้ใดอยากเข้าใจยากก็ไปฟังผู้เขาเข้าใจยาก จั่งซั้นตั๊ว เอิ้นว่าลมหายใจนี่ นี่ ก็แล้วแต่ กับประกอบกับการฟัง มันสิยอมรับ จักบ่ มันยอมรับ มันสิยอมรับในสิ่งที่เพิ่นแสดงออกไป แม่นเบิด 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 แล้วมันก็เข้ามาอยู่ของมัน อยู่ในลมมั่ง อยู่ในหน้าผากมั่ง นี่แหละ คำว่ายอมรับนั่นแหละ อีกตัวหนึ่ง มันบ่เป็นอย่างอื่นดอก ถ้าเกิดขึ้นมาแล้ว มันเป็นไปทางป่วย มันเป็นไปทางพลัดพรากจากสิ่งที่รัก และสิ่งที่รักก็ต้องพลัดพรากจากเฮา มันเป็นไปทางเจ็บ และมันเป็นไปทางตาย แม่นบ่ล่ะ มันก็ยอมรับแล้ว ก็หาเครื่องอยู่ซั่นตั๊ว สิดิ้นรนอิหยังกะดอก นั่นแหละ แต่ว่าฝึกเอา ไผก็ดี เพิ่นฝึกให้บ่ได้เด้ มีแต่บอก ทุกคนที่ได้เบื้องต้นไปแล้ว ปฐมฌาน นึกถึงลมเข้าแล้วออก แล้วมีอาการปีติเกิดขึ้นหน้าผาก เอิ้นว่าปฐมฌาน ไปฝึกให้มันคล่องเด้อ ยืนก็ได้ เดินไปก็ได้ นั่งอยู่ท่าใดก็ได้ นอนอยู่ท่าใดก็ได้ เข้าใจบ่ล่ะ ยืนเดินนั่งนอน นั่นแหละ ให้มันคล่องในฌานที่แรกซะก่อน ขั้นที่สองมันจะเป็นเอง เฮามีหน้าที่แค่สติระลึกรู้ รู้หยัง รู้สึกโต ขั้นสองก็ดี ย่างไปนำทางมันก็ขึ้นน่วงๆ ขึ้นโลด คนขับรถก็ขึ้นน่วงๆ ขึ้นเทิงขับรถโลด บางคนก็ใช้คำว่าเป็นเสียวๆ บางคนก็ใช้คำว่าตึงๆ บางคนก็ว่าโตนๆ บางคนก็ว่าเป็นบ่อนๆ ก็คืออยู่คือปลาดุกบ่อน มันยุ่ยขึ้นนี่แหละ เป็นจั่งซั้น เย็นๆ นิ่มๆ ลึกๆ ก็ว่าไป ให้มันชิน ยืนเดินนั่งนอน ชินเบิดทุกอาการ จนถึงขั้นว่าสิบ่รู้สึกได้ตอนเฉพาะมันนอนหลับ อยากบ่ล่ะ แต่ว่านอนหลับจิตตื่นรู้อย่างหนึ่ง เพราะแต่ก่อนที่สิหลับพวกเฮาน่ะ เอา ถ้าคนชินแล้วเนาะ คนชินอยู่กับนี่แล้วก็อยู่จนนอนหลับ แล้วหลับมันรู้อีกอย่างหนึ่งเด้ ตื่นปั๊บมันก็เข้ามาเอาเองปั๊บโลดเด้ นี่ ถ้าผู้จั่งซี้ตายจั่งใดก็ตายโลดเนาะ มันบ่มาเกิดดอก มันบ่หนีจากกายเวทนาจิต จิตเวทนากายดอก ส่วนธรรมก็คือความรู้ทั้งหลายนี่แหละ อนิจจังทุกขังอนัตตาก็ว่า สิ่งใดสิ่งหนึ่งเกิดขึ้น สิ่งนั้นก็ดับเป็นธรรมดาก็ว่า บ่มีจักอย่างที่เกิดแล้วบ่ดับ บ่แตก บ่ตาย บ่ทำลาย บ่มี บ่มีจักอย่าง แม้แต่ทั้งโลกนี้ ความสั้นความยาวของมัน คนทุกคนที่อยู่เดี๋ยวนี้เคยเห็นคนตายมาหลายแล้วล่ะ เนาะ เคยคิดจักมื้อบ่ว่าเจ้าของสิตาย ส่วนมากบ่ค่อยคิด ถ้าเป็นคนที่ฮักตายก็ไห้นำ โอ้ย สิมันอายุน้อยแท้เนาะ ก็ว่าเด้ มันบ่ทันได้พอตาย มันใหญ่กว่านี้ก่อน ว่าซั่น มันก็สิไปตายคือเขาตัวใหญ่ก็เลยเนี่ย จั่งซั้นแหล้ว นั่นแหละ น้อมเข้ามา มาเบิ่งเจ้าของก็ต้องเป็นต้องตายนั่นแหละ ว่าให้เกิดความเคยชิน เกิดขึ้นได้ยากแท้ๆ เด้อ พระพุทธเจ้านี่ นี่ สิ่งที่ยากที่สุดคือพระพุทธเจ้า แล้วก็ผู้เอาธรรมพระพุทธเจ้ามาแสดงอีก ผู้ปฏิบัติตามอีก ธรรมดาล่ะ ผู้รักษาไว้อีก โอ้ เนี่ย อันธพาลแห่งพุทธันดร แต่ละพุทธันดร พุทธันดรก็พอแฮงแล้ว เกิดสงครามเด้ แต่ว่าคนบ่ทันเบิดดอก มันบ่แม่นอันธพาลแต่ละกัป นั่นแหละ ธาตุอันธพาลก็อย่างหนึ่งเด้ บ่ทันได้แม่นอันธพาลแต่ละกัปเด้ จักว่าล่ะ คือสิ้นศาสนาของพระพุทธเจ้าเฮานี่ หรือสิ้นศาสนาของพระกกุสันโธ พระโกนาคมนัสสะ พระกัสสปะ หรือพระโคตมะเฮานี่ เมื่อบ่มี หมายถึงว่าบ่มีคนฝึกหัดปฏิบัติแล้ว สัมมาทิฏฐิขาดออก บ่มีในใจของบุคคลผู้ใดผู้หนึ่ง บ่มีเลย พระธาตุทั้งหลายที่กระจัดกระจายไปในที่ต่างๆ ก็จั่งสิรวมตัวกัน จักบ่ล่ะ มันรวมตัวกันแล้ว มนุษย์บ่รู้เรื่องหยัง แต่ว่าเทวดารู้ เทวดาไห้ฮ้อง เพิ่นสิแสดงธรรมกับหมู่เทวดาอยู่ทั้งเบิด 7 มื้อ จักว่า ธาตุนั่นก็อันตรธาน หมายถึงอัฐิธาตุเพิ่น ก็อันตรธาน เพิ่นแสดงเป็นรวมตัวเป็นร่างกายเพิ่นขึ้นก่อนเด้ แต่ว่าคนบ่เห็น จักว่านี่ แสดงนี่ได้ประโยชน์เฉพาะหมู่เทพเทวดา นั่นเป็นการเทศนาครั้งสุดท้าย 7 วันต่อกัน นั่นแหละ เอิ้นว่าธาตุอันตรธาน บ่ทันได้แม่นกัปอันตรธานเด้ จั่งซั้น เพราะว่ายังเฮาสิยังพระพุทธเจ้าอีกผู้หนึ่งอยู่ จักซี่มันก็ถ้าไปเกิดนำเพิ่นน่ะ เอาอยู่บ่ โอ้ พระศรีอารย์ บ่ได้ทำการงานเด้เขาว่า อยากได้หยังไปอธิษฐานเอาต้นกัลปพฤกษ์พะนะ มันเป็นจั่งใดต้นนั่นนะ เฮามา เฮาก็บ่หามาปลูกนะ เนาะ จั่งบ่ได้เฮ็ดเวียกหยัง มันจะไปอธิษฐานเอาโลด บ่แม่นจักเม็ด คือกันกับเฮาเดี๋ยวนี้แหละ แถมซ้ำอายุยืนกว่าอีก โอ้ย นานตายปานนั้น กูบ่อยู่ไปเกิดแม่งเด้ แม่นบ่ล่ะ ตื่นขึ้นเมื่อใดก็กินข้าวกับหยังมื้อนี้ โอ้ย ได้อ่อมหอย โอ้ย ได้ปิ้งไก่ โอ้ย ว่าสิซุบหน่อไม้น่ะ โอ้ย ตำบักหุ่ง เนาะ โอ้ พอดีล่ะ เขาไปตึกแหมาได้ปลานี่ คือกันนี่แหละ มันสิไปวิเศษวิโสอยู่ทางใดล่ะนี่ เหมือนกันทุกอย่าง บ่เหมือนที่ว่าอายุยืนซื่อๆ โอ้ย นานตายปานพ่อแม่มึงเด้ แต่ส่ำนี้มันก็นานพอแฮงแล้วเนาะ เห็นบ่จั่งซี้ หรือมึงอยากเอาหมื่นปี หมื่นหมื่นปี หรือพระพันปีบ่ ทรงพระเจริญยิ่งนาน หมื่นหมื่นปีว่าซั่น โอ้ กูบ่เอาเด้อแนวนั้นนะ จั่งซั้นแหละ อันนี้ถึง 80,000 ปีเอาโลด ป๊าดโธ่ จักสิกินตำบักหุ่งไปจักครก เหมือนเฮานี่แหละ อย่าไปคิดว่าสิไปยังแบบ จะกินหยังไปอธิษฐานเอาต้นกัลปพฤกษ์ มันบ่แม่น มันบ่เป็นแบบนั้น มันคือเฮานี่แหละ กัลปะบ่ พฤกษ์ก็แปลว่าต้นไม้หลายซื่อดอก พฤกษชาติ จั่งซั้นล่ะ จักสิแปลไปหยังดอกว่า มันบ่แม่นจั่งซั้นดอก ก็หาอยู่หากินคือเฮานี่แหละ ผู้ใดอยากไปเกิดก็เฮ็ดคือเพิ่นว่าติเนาะ รักษาศีลห้า รักษาศีลแปดก็ไปสักที แต่ว่าบ่ต้องหาอยู่หากิน บ่มีทาง หากินคือเก่า เพิ่นยังสิสอนเรื่องสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิอยู่แหม ก็ต้องหากินคือเก่าตั๊ว เพิ่นก็สิสอนเรื่องอริยสัจสี่ มรรคมีองค์แปดอยู่คือเก่ากันนี่แหม บ่ได้สอนต่างจากกันเด้ นี่คือหัวใจเลย ธรรมจักร ความจริงหมุนไปแล้วสู่จิตตะของมนุษย์ทั้งหลาย ความสว่างได้เกิดขึ้นแล้วในใจของมนุษย์ทั้งหลายนี่ ธรรมจักร จักรว่าล่ะ จักรแปลว่าหมุน ธรรมะคือความจริงหมุนไป จั่งซั้น แสดงธรรมจักรเหมือนกัน อันนอกนั้นก็แล้วแต่อุปนิสัยของหมู่สาวกเพิ่น อุปนิสัยสาวกสะสมมาแนวใดเพิ่นก็สิแล้วแต่ธรรมะอันใดกับเพิ่นนั่นแหละ ถ้าเว้าจั่งซี้อยากฟัง อยากฟังเด้เนาะ คือยังเว้าเรื่องอันสิเผาพระกัสสปะใส่ฝ่ามือนี่เนาะ เพิ่นตัวใหญ่เด้ 80 ศอกเนาะ แม่นบ่ ในตำราว่า อยู่ถ้าเบิ่งหน้าเฮาสิแม่นอีหลีอยู่บ่ เอาอยู่ได้เด้ล่ะ ถ้าผู้ใดอยากอยู่แหม วันนี้บ่เว้าเล่นเด้นี่ อิทธิบาทภาวนาเนาะ แม่นบ่ซั่น เชื่อ สามารถอยู่ได้เป็นกัป แม่นบ่ล่ะ โอ้ เป็นกัปพะนะ แต่ส่ำนี้กูก็อยากตายแต่โดนแล้ว ไผสิไปอยากอยู่ มื้อใดก็ตอสอดตอสอดไปหาบิณฑบาตกินข้าวอยู่กับนะโม โอ้ยเนาะ พุ้นน่ะ มันไปฝึกมาดีแล้วเด้นั่น ฝึกมาจากอันผู้ละ ผู้ทอกก็ไป ผู้ลังกาก็ไป นี่แหละฝึกมา ฝึกมาดีแล้ว นั่นแหละ ตามภาษามันนั่นแหละ ร่างกายมันบ่ทันได้แข็งแรงพอ แต่ใจมันแข็งแรงแล้ว อันนั้นมันก็ถืกตีเด้ ถืกตีหนักกว่าหมู่เด้นี่ เฮีย เขาหนักกว่าหมู่เด้อ พวกนั้นบ่ทันได้ถืก หรือสูสิเอา แล้ว ฟูขึ้นรถได้ขา นะ เขาเรียกว่ากายินทรีย์บ่ทันได้แข็งแรงพอ แต่ว่าใจมันแข็งแรงแล้วล่ะ มีคนถามอยากรู้จักประวัติความเป็นมา อยากรู้จักฮอดอดีตมันว่ามันเป็นไผ หั้นดี ถาม มันก็เป็นจั่งซั้นแหล้ว เบิ่งเอาโลด เขาถามอีหลีเด้ เป็นอันนั้นบ่ เป็นอันนี้บ่ ว่า ก็เป็นจั่งซี้แหละ เบิ่งเอาโลด คือสิไปอยากรู้เรื่องของเขาเฮ็ดหยัง เรื่องของเจ้าของยังบ่รู้อยู่เนาะ ถ้ารู้เรื่องของตนและเรื่องของผู้อื่น บ่หาแต่อยากรู้ มันก็รู้ของมันเองดอก รู้แล้วสิได้หยังบัดนี้เนาะ เอาสมมุติว่าแท็กซี่ มึงมีญาณทิพย์ ฮู้กูเบิดแล้ว มึงได้หยัง ได้ความประสาท แม่นบ่ล่ะ ได้ความประสาทเด้อ ยิ่งไปรู้ความคิดผู้อื่นนี่ หังประสาทหลายกว่าเก่าอีก มึงคิดจั่งซั้น มึงคิดจั่งซี้ โอ้ย พวกประสาท อยู่เป็นบ่ อยู่บ่เป็น แต่ก็หาเรื่องมาจุกจิกจุกจิกคุยกันนั่นอันนี้เด้บัดนี้เนาะ แนวคุยกันแยกอะ เป็นฝักเป็นฝ่ายเด้ ไปฮู้ความคิดเขา ความคิดเจ้าของบ่รู้ จั่งซั้นล่ะเว้ย นั่นแหละ สิอยากไปรู้อิหยัง เจ้าสิรู้มากรู้น้อยเพียงใดก็ซ่างนั่น ถ้ารู้แล้วไปเกิดใหม่ เจ้าสิอยากรู้ไปหยัง รู้แล้วบ่เกิดมันดีกว่าอีกเนาะ รู้เฉยๆ นี่แหละบ่ต้องเกิดเนาะ นั่นแหละ หลายโพดดอก ทุกคนมันมีมาเบิดนั่นแหละ ในอดีตนั่นนะ พระพุทธเจ้าองค์นั้นองค์นี้ ถ้าสิเว้าเรื่องทำนายจั่งซี้ ผมได้รับทำนายหรือยังก็มีเด้ โอ้ กูก็บ่ฮู้จัก ถ้าว่าได้ทำนายแล้วสิเฮ็ดหยังบัดนี้ สิเป็นหยังบัดนี้ ก็ประสาทใหม่ๆ อีก ก็อยากไปถามเรื่องนั้นนี่อีกเนาะ นี่แหละมันบ่อยู่กับปัจจุบัน จั่งซั้นตั๊ว ที่จริงพุทธเจ้าเพิ่นตรัสรู้แล้ว เพิ่นจั่งเว้าทีหลังเอาเด้นั่นน่ะ มันสำเร็จแล้วเด้จั่งเว้าทีหลัง ตอนบ่ทันได้เฮ็ดอิหยังอยู่ เพิ่นบ่ได้เว้าเด้ ตอนบ่ทันได้ตรัสรู้ บัดนี้แต่ละองค์แต่ละองค์มันตรัสรู้แล้ว เพิ่นก็รู้ของเพิ่นเด้ล่ะ แม่นบ่ล่ะ คือพระอานนท์จั่งซี้ สมัยนั้นเฮาเริ่มตั้งต้นอธิษฐานปรารถนาความเป็นอุปัฏฐาก สมัยใดน้อนี่ เพิ่นก็ระลึกของเพิ่นเองว่า อ๋อ สมัยนั้นเคยเกิดเป็นน้องชายของพระพุทธเจ้า ปทุมมุตตระ เกิดเป็นน้อง แต่คนละแม่ พ่อเดียวกัน ชื่อว่าสุมาณะ พระพุทธเจ้าองค์นั้น พระพุทธเจ้าปทุมนั่นน่ะ ได้ทำนาย ได้เรียกว่ายกย่อง หรือว่าเป็นผู้เลิศเอตทัคคะด้านอุปัฏฐาก อยากเป็นมั่ง อ๋อ แต่สมัยนั้น เพิ่นจั่งบอกว่า เพิ่นไปรบชายแดนมา เพิ่นชนะ เพิ่นก็เลยขอพรจากพ่อเพิ่น ขอบำรุงพุทธเจ้า ปีหนึ่งก็บ่ให้ นั่นนั่นนี่ก็บ่ให้ เลยมาเหลือ 3 เดือน ก็เลยได้ให้ 3 เดือน แต่ขอต่ออีกจัก 7 มื้อ พอแต่ได้ 7 มื้อนั่นล่ะ แต่ว่าที่กระทำมาทั้งเบิด ให้ทานมาทั้งเบิดนี่ บ่ได้ปรารถนาหยังเลย ขออยากเป็นเหมือนพระสุมาณะองค์นั้น พระพุทธอุปัฏฐาก เข้าใจบ่ล่ะ เพิ่นก็ชื่อว่าสุมาณะคือกัน อุปัฏฐากก็ชื่อว่าสุมาณะ พระพุทธเจ้าก็ว่า โอ้ สิได้เป็นอยู่ดอก ปูนเด้อ อีกเท่าใดล่ะ แสนกัปข้างหน้า พุ้นน่ะ เบิ่งดูนี่ ธรรมดาบ่ สิได้เป็นพุทธอุปัฏฐากของพระพุทธเจ้า ผู้มีนามว่าโคดม พระสาวกชื่อว่าโมคคัลลา พระขวาน พระซ้ายชื่อว่าสารีบุตร พุทธมารดาชื่อว่าจั่งซั้นจั่งซี้ และมีอุปัฏฐาก อย่างเช่นเธอจักชื่อว่าอานนท์แน่ เพิ่นบรรลุแล้ว เพิ่นจั่งรู้ทีหลังเด้ จักว่าล่ะ อันนี้เฮาสิอยากรู้ล่วงหน้าไปเฮ็ดหยัง แนวทำนายได้ถืกอย่างเดียวหนึ่งเด้อยู่นี่ คือตาย เฮาทำนายถืกเบิด ฝืนฮอดพระพุทธเจ้าเนาะ เพิ่นว่าบ่ให้ทำนายเด้ซั่น แต่เฮาทำนายว่าทุกคนเกิดมานี่ตายเบิด บ่มีผู้ใดรอด แม่นบ่ นั่นแหละ แล้วคนมันเลยไปเป็นบ้านำอัน ผู้นั้นได้รับทำนายหรือยัง ผู้นี้ได้รับทำนายหรือยัง ผู้ใดสิเป็นไผ ไผสิเป็นผู้นั้น ไผสิเป็นผู้นี้ โอ้ย คุณไปถามพญาตักหม้อโลด ก่อนเกิด มาข้าเป็นใคร เกิดมาแล้วไซร้ใครเป็นข้า พุ้นไปถามอีพ่อใหญ่ตักหม้อเด้อ โพธิธรรม ลูกศิษย์ของลูกศิษย์ของพระกัสสปะ นั่นแหละ ลาวเป็นคนอินเดียตั๊ว อยากฟัง อยากฟังเลยบัดนี้ อยากรู้จักประวัติเขาเลยบัดนี้ โอ้ย ลาวตายแล้ว นี่จบประวัตินี่ก็เลย ลาวตายแล้ว หลายอย่างที่พวกเฮาเนี่ยพากันคิดฟุ้งซ่านออกไป เป็นหยังคือบ่อยู่ในโต ถ้าอยู่ในโตแล้ว แนวบ่เป็นตารู้มันทั้งรู้ขึ้นมาเอาเองเลย จะไปถามผู้อื่นเฮ็ดหยัง พวกหมอดูคือดูบ่แก้วแล้ว อายุเท่านั้นสิรวยว่าซั่น ทุกข์คือเก่าเนาะ อายุเท่านั้นสิรวย อายุเท่านี้สิรวย บัดนี้เพิ่นไปซื้อเลข เพิ่นอยากรวยเนาะ เพิ่นถามทวงเอาคืนเด้อ นำอันหมอดูมันดูว่าสิรวย จั่งซี้ก็มี นี่ล่ะ รู้เรื่องเจ้าของดีที่สุด รู้แล้วน้อมเข้ามา เกิดหยังเป็นหยังก็ซ่าง ทุกข์คือเก่า เกิดมาแก่ เกิดมาเจ็บ เกิดมาป่วย เกิดมาตาย เกิดมาพลัดพรากจากสิ่งที่รัก เกิดมาสิ่งที่รักก็พลัดพรากจากเฮาเอง เขาบ่จากเขา เขาบ่จากเฮา เฮาก็จากเขาเด้ แนวมัน นั่นแหละ พยายามสังเกตความคิดเจ้าของดีๆ ให้อยู่ความคิดเจ้าของ ให้มันทัน ให้มันกักไว้ จิตเห็นจิตเป็นมรรคเด้ ผลมันเกิดจากจิตเป็นนิโรธ รู้จักบ่นี่ ผลอันเกิดจากสติกำกับจิตได้ รู้เฉยๆ ไม่คิดไม่นึก เห็นเฉยๆ ไม่คิดไม่นึกนั่นน่ะ รู้สึกเฉยๆ ไม่นึกไม่คิด บัดนี้จบอยู่หม่องนี้หนึ่งเด้ เป็นนิโรธ ดับความคิดนี่เด้ นิโรธก็เลย จักบ่ล่ะ อันอื่นๆ เฮาฟังมาหลายแล้วแหละ เข้าใจบ่ บ่แม่นว่าจะไปอยากรู้เรื่องผู้อื่นดอก ถ้ารู้เรื่องเจ้าของเจ้าของแล้ว มันก็รู้ดอกผู้อื่น ถ้ารู้แล้วไปบอกเขา เขาสิตีปากเอาเด้ เนาะ ตะกี้เฮาก็แสดงอยู่เด้ล่ะ ผู้นั้นสิตายจั่งซั้นจั่งซี้ รู้จักเบิดสี่คน บัดผู้สิตายผู้ที่ห้าเสือกบ่รู้ เขาว่าเฮาเป็นปอบ เขาสิฆ่าเฮา เรียกว่าล่ะ บ่รู้ว่าของสิตาย จะไปทำนายเขา เขาก็ว่าเฮา แม่นแล้ว มันก็รู้แล้ว มันเป็นปอบ โห่มาหกเจ็ดคนตัวนำยิงเฮา ว่าเฮาไปกินพะนะ โอ้ย แต่กูกินได้กูก็ดีแล้ว คนบ่อึดบ่อยากกูกินแม่งเบิดนั่นแหละเนาะ ซั่นตั๊ว เอา สมาทาน